আঁর অনেক মুরব্বি অল, যুবক ভাই অল আজিয়ার মাহফিলর মাঝে আছে দে, যারা মা হারাই ফেইল্যে অথবা মা বাপ দুনোজন হারাই ফেইল্যে, মাহফিল শেষ গরি বাড়ি যায়, মা বাপ বুলি হই ডাকিত ন ফারে। শুক্রবারে জুমার নামাজসান ফরি ঘরত যাইয়েরে মা বাফর সুগন্ধি ন ফায়। ঈদ কোরবানি, ঈদর নামাজ ফরি ঘরত যাইয়েরে মা বাফর কদম ধরি সালাম গরিত ন ফারের দে। ও মা বাপ, আজিয়া হডে গিয়ন গই দে, ভিডা বাড়ি গছাই দি, গাছ গুছালা গছাই দি, এন গরি ঘর দুয়ার আঁধার গরিয়েরে, ফুজি অলরে শোক সাগরর মাঝে ভাসাই দি, মোহাব্বতর মা বাপ অন্ধকার কবরর মাঝে শুই রইয়ে। ও ভাই, এতল্লাই মা বাপ থাকিতে কদর গরো, মা বাফর ইজ্জত গরো গই, মা বাফরে সম্মান গরো গই। মা বাফরে যদি ইজ্জত গরিত ফাইল্যে, মা বাফর মন্নান খুশি গরিত ফাইল্যে, আল্লায়ে ফোয়া ইবারে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আঁর খোদা তুলি লইবো, জগতর মাঝে দামি সম্মানী বানাই দিবো দে মা বাফর দোয়ার বদৌলতে। বড় গরি হঅ, সুবহানাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على محمد وآله وصحبه وسلم. صلى الله على اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. يا إلهي جب چلتا تاریک راہ پل صراط، آفتاب هاشمی نورالهدی کا سطو۔ اللهم صل على سيدنا مولانا محمد وعلى آله. صلاة يا رسول الله عليكم. আর একটু মোহাব্বতর আওয়াজে صلاة يا عليكم. اگر نام محمدی را نیاورده شفیع آن دم، نه آدم یافت توبه، نه نوح از غرق نجینا. صلاة يا عليكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة مباركة إنا كنا منذرين. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. مولاي يا رب صل وسلم وبارك عليه. সামনে তোলা যাবে না। মনে বড় আশা ছিল যাব মদিনায়, মনে বড় আশা ছিল যাব মদিনায়। সালাম আমি করব গিয়ে, সালাম আমি করব গিয়ে নবীজির রওজায়। যাব মদিনায়, মনে বড় আশা ছিল। আরব সাগর পাড়ি দেব, নাই তো আমার তরি। পাখি নয় যে উড়ে যাব ডানাতে ভর করি। আশায় আছে সম্বল নাই, আশায় আছে সম্বল নাই, করি কি উপায়? মনে বড় আশা ছিল যাব মদিনায়, মনে বড় আশা ছিল। সালাম আমি করব গিয়ে, সালাম আমি করব গিয়ে নবীজির রওজায়। মনে বড় আশা ছিল যাব মদিনায়, মনে বড় আশা ছিল যাব মদিনায়, মনে বড় আশা ছিল যাব মদিনায়। আল্লাহ কবুল করুন, জোরে বলি আমিন। উপস্থিত মহেশখালী উপজেলার অন্তর্গত হোয়ানক ইউনিয়নের বৃহত্তর পুইছড়া এলাকাবাসীর উদ্যোগে আজকের পবিত্র আজিমুশশান ঈদে মিলাদুন্নবী, সবাই পড়ি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল ও সুন্নি কনফারেন্সের সম্মানিত উদ্বোধক জনাব মুহাম্মদ ইউসুফ জালাল, বিশিষ্ট সমাজসেবক, পুইছড়া হোয়ানক, মাহফিলের সম্মানিত সভাপতি হযরত মাওলানা হাফেজ আবুল কাশেম মাদ্দাজিল্লুহুল আলী, খতিব টাইমবাজার কেন্দ্রীয় জামে মসজিদ, প্রধান অতিথি জনাব আলমগীর মোহাম্মদ মাহফুজুল্লাহ ফরিদ, বিএনপির মনোনীত প্রার্থী ও সাবেক সংসদ সদস্য, কক্সবাজার 2 মহেশখালী কুতুবদিয়া, বিশেষ অতিথি জনাব মোহাম্মদ সেলিমুল্লাহ শিকদার, প্যানেল চেয়ারম্যান 5 নং হোয়ানক ইউনিয়ন পরিষদ, আজকের মাহফিলের প্রধান বক্তা, প্রধান আকর্ষণ, প্রধান ওয়ায়েজ, প্রধান আলোচক, আপনাদের সুপরিচিত মুজাহিদে মিল্লাত, সুন্নি জনতার নয়নমণি, বিশিষ্ট আলেমে দ্বীন, ইসলামী চিন্তাবিদ, সুদূর চট্টগ্রাম থেকে আগত গহিরা এফ কে জামিউল উলুম বহুমুখী কামিল এম এ মাদ্রাসার সম্মানিত মুহাদ্দিস এবং হযরতে কালুশাহ রহমতুল্লাহ আলাই জামে মসজিদের সম্মানিত খতিবে মুকাররম হযরতুল আল্লামা মুজাহিদে মিল্লাত রৌনক আহলে সুন্নত হযরতুল আল্লামা জনাবে মাওলানা ফখরুদ্দিন আল কাদেরী সাহেব মাদ্দাজিল্লুহুল আলী, বিশেষ আকর্ষণ হযরতে শাহ জাহাঙ্গীরিয়া মতলুবিয়া জামে মসজিদের সম্মানিত খতিব, মুজাহিদে মিল্লাত, সুন্নি জনতার নয়নমণি হযরতুল আল্লামা জনাব হাফেজ মাওলানা মুহাম্মদ কায়েস রেজা কাদেরী মাদ্দাজিল্লুহুল আলী, দিগর আমার ডানে বামে সামনে উপবিষ্ট এলাকার এতদ অঞ্চলের সম্মানিত উলামায়ে কেরাম, হুফফাজে কেরাম, আমার কলিজার টুকরা মুরব্বিয়ানে এজাম, যুবক ভাইয়েরা, স্নেহের কচি কাচারা বাচ্চারা, মাইকের আওয়াজ চতুর্দিকে যত দূর যায়, পর্দানশীন খাওয়াতিন, মাস্তুরাত, মা খালা, মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ ওয়া শুকরু লিল্লাহ ওয়াস সালাতু ওয়াস সালামু আলা রাসূলিল্লাহ। সর্বপ্রথম সেই মহান মুনিবের দরবারে লক্ষ কোটি শুকরিয়া জ্ঞাপন করছি যে মালিক ও মাওলা পবিত্র শাবান মাস, বড় ফজিলতের মাস, বরকতমণ্ডিত মাস। লাইলাতুন নিসফি মিন শাবান, অর্থাৎ পবিত্র শবে বরাত সামনে রেখে আজকের মতো ঈমানি নূরানি মিলাদ মাহফিলে আমাদেরকে এশারের নামাজ বা জামাত আদায় করে, আরামের বিছানা হারাম করে, নরম নরম বিছনা ত্যাগ করে, বেচা কেনা, দুনিয়াবি কাজকর্ম পিছনে ফেলে রেখে নবীর মাহফিলে আসার বসার সুযোগ দান করেছেন, তৌফিক ভিক্ষা এনায়েত করেছেন, সেই আল্লাহ পাক রব্বুল আলামিনের দরবারে প্রত্যেকে শুকরিয়ার নিয়তে বুলন্দ আওয়াজে উচ্চ স্বরে সওয়াবের আশায় সবাই মুহাব্বতের আওয়াজে পড়ি, আলহামদুলিল্লাহ। সাথে সাথে এমন একজন নবীর উপর লক্ষ কোটি দরুদ ও সালাম পাঠ করছি, যেই নবীর খাতিরে, যেই নবীর উসিলায় খোদার খোদাই কুল কাইনাত 18,000 মখলুকাত সৃষ্টি করেছেন, খোদার রুবুবিয়ত জাহের করেছেন, এমন একজন আল্লাহর হাবিব, আল্লাহর বন্ধুর উম্মত হিসেবে তথা গোলাম হিসেবে আমাদেরকে কবুল করেছেন। তাই শুকরিয়াতান এবাদতর নিয়তে বড় আওয়াজে অন্তরের অন্তঃস্থল থেকে আরেকবার মুহাব্বতের আওয়াজে পড়ি, আলহামদুলিল্লাহ। পেয়ারা হাজিরিন, সামনে রমজানুল মুবারক মাস। রমজান মাসর মাঝে তারাবির নামাজ আছে নাকি নাই? হনিয়ত করা হাত? চাইয়ন আবার হাড়ি ন ফেলাইয়ন। তারাবির নামাজ 10 নিয়তে 20 রাকাত। তইলে অনত্তুন রমজান মাসর মাঝে সাহারি হাই সারাদিন ফইয্যন্ত সিয়াম সাধনা পালন গরিবন। মাগরিবর টাইমর মাঝে ইফতার গরিবন দে। তইলে সারাদিন পানাহার থেকে বিরত রোজা পালন গরা ফরিবো, ঠিক না বেঠিক বা? তো আঁই যদি শাবান মাসর মাঝে নফল নামাজ ফরি ফরিয়েরে এক্কান প্রশিক্ষণ দিত ফাইল্লি রমজান মাসর মাঝে তারাবির নামাজ ফত্তে, আর হনো মুসাহালাত, আলসেমি, অলসতা আঁরে ধরিবো না? ন ধরিবো, ন আইবো। ইবা আগে অইতে প্রশিক্ষণ দি ফেলাই। এডে যারা গাড়ি চলার ড্রাইভার ভাই অল, ইতারাও গাড়ি চলাইবার লাই আগে অইতে ট্রেনিং, প্রশিক্ষণ দিয়ে নাকি ন দে? প্রশিক্ষণ দিয়েরে তারফরে স্টিয়ারিং ইবা ধইজ্যে দে বা। প্রশিক্ষণ ন দিয়েরে যদি অনরে হদ্দে অয়, "ও ভাইয়ো, আঁই গুরকঘাটা বাজারত যাইয়ুম, আঁর গাড়ির মাঝে উডো।" ইবা আগে হনোদিন গাড়ি চালা ন শিকে। এহন ইবা অনরে গাড়িত তুলিয়েরে গুরকঘাটা বাজারত লই যাইবো দে, নাকি এন্দি হনো কুদ্দে এনে খালাত নালত ফেলাই দিবো দে বা? ইবা আগে প্রশিক্ষণ ন দে, এতাল্লাই। ইয়ো রমজান মাসত যাইয়েরে যাতে অ্যাক্সিডেন্ট ন গরন। রোজা রাখিলে হুজুর, দিনর বেলা কিছু হাইত ন ফাইল্লে অশান্তি লাগের, বমি আইস্তে চার। ইয়ান যাতে অনত্তুন ন ফান, আঁর নবী হদ্দে, "নাক্কু আবদানাকুম বিসাউমি শাবান।" তোঁয়ারা শাবান মাসর মাঝে রোজা রাখিয়েরে তোঁয়ারা শরীল্লান পবিত্র গরি ফেলো। অবা, অনে প্লেটর মাঝে ভাত হাইবন দে, ভাত লইবার আগে প্লেট ইয়ান ধুন নান দরকার আছে না নাকি নাই? ইয়ান ধুনর ফরে পরিষ্কার গরিয়েরে ইয়ান দি ভাত ফানি লই, তরকারি লই, অনে ভাত এগুন হাইবন দে। 11 মাস ফইয্যন্ত হাইয়ন। তো রমজান এক মাস অনে রোজা পালন গরিবন দে, শরীল্লান আগে ভাগে ইকিনি পবিত্র গরা ফরিবো। হদে ইয়ান পবিত্র গরো শাবান মাসর মাঝে রোজা রাখিয়েরে। তারফরে রমজান মাসর মাঝে রোজা রাখতে আর হষ্ট ন অইবো। নফল নামাজ ফরো, তাহাজ্জুদর নামাজ ফরো, এইভাবে সলাতুল এশরাক ফরো, সলাতুদ দুহা ফরো, সলাতুল আওয়াবিন ফরো। রমজান মাসত যাইয়েরেও ফরিত ফারিবন, হষ্ট ন অইবো আর। আল্লাহ পাক রব্বুল আলামিন আঁরারে শাবান মাসত রমজান মাসর প্রস্তুতি লইত ফারি ফান তৌফিক দান গরুক। জুরে বলি আমিন। সালাতুন ইয়া আলাইকুম। হর কে আশিকে মুস্তফা সামানে উস্ত, বহর বরদর গোশায়ে দামানে উস্ত। সালাতুন ইয়া। পিয়ারা হাজিরিন, রমজান মাসর প্রস্তুতি গ্রহণ করুন। সাথে সাথে নফল নামাজ ফরি, কোরআন শরীফ তেলাওয়াত গরি, জিকির আজকার গরি গরিয়েরে অনর কলব ইয়ান পরিষ্কার গরন। আজিয়া মাহফিল চলেদ্দে, মাহফিলর মাঝে যারা আইস্যন, ইয়ান দিয়েও নবীর ভক্তি লইয়েরে, শ্রদ্ধা লই, আঁর নবীর মুহাব্বত লই, ভালোবাসা লই দরুদ শরীফ পাঠ গরিবন দে। আল্লারে আল্লাহ বুলি হই ডাকিবন দে, জিকির গরিবন, ইনর মাধ্যমে ইমান মজবুত অইবো, অনর অন্তর ইয়ান পরিষ্কার অইবো। আঁই হইদ্দে ন, আমার আল্লাহ কোরআনুল কারীমের ভিতরে বলতে লাগলেন, وإذا تليت عليهم آياته زادتهم إيمانا। বান্দারে, কোরআন শরীফ যখন তেলাওয়াত গরিবা, কোরআনর হতা যখন শুনিবা, তোমার ইমান কমবে না, বরঞ্চ ইমান বাড়তে থাকবে। বড় করে বলেন সুবহানাল্লাহ। কলবর ভিতরে যদি শান্তি ন ফঅ, কলবি এতমিনান যদি ন আইয়েদ্দে অয়, আল্লার জিকিরর মাঝে বই যাইবন গই। ألا بذكر الله تطمئن القلوب। তইলে কলবর ভিতরে এতমিনান, প্রশান্তি ইয়ান বিরাজ গরিবো। অনর অন্তরর ভিতরে শূন্যতা বিরাজ গইত্তো নয়। এহন অনে যদি জিকির ন গইল্লি, আল্লার এবাদত ন গইল্লি, দুনিয়ার সম্পদ, টাকা পয়সা, স্বর্ণ চাঁদি, মণি মুক্তা বিয়াগ্গিন অনর হাঁছে আছে, তারপরেও অনর কলবর ভিতরে শান্তি ন আইবো। প্রায় সময় ডিপ্রেশন, অবসাদগ্রস্ততা ভোগ গরন ফরিবো। কি জানি আজি গিয়ই, কি জানি ফরি গিয়ই, মন মরা, মন মরা। হদে ইবা গরিব মানুষ, ইবার চেহারা ইয়ান সব সময় ক্লিন দেখা যায়। মানুষ ইবা হত ভালা গরি জীবন যাপন গরে। তুঁই ডঁর মানুষ, তোঁয়ার চোগত ফানি কে দেখা যার? হদ্দে আঁই তো ঘরত গেলে ঘরর মাঝে শান্তি ন ফাইর। তইলে বুঝা যাদ্দে, যিবা আল্লার এবাদত ন গরে, ইবার হাঁছে দুনিয়ার সম্পদ বিয়াগ্গিন থাকিলেও ইবার কলবর শান্তি দিত ন ফারিবো। ألا بذكر الله تطمئن القلوب। কলবর শান্তি আইবো দে একমাত্র আল্লার এবাদতর মাধ্যমে। বড় গরি হন সুবহানাল্লাহ। ভাই অল, কলব যখন পরিষ্কার অইবো, অনত্তুন মসজিদ দেখিলে দরদ লাইবো, মাহফিলর প্যান্ডেলর হতা হইলে সুন্দর লাইবো, যাত্রার প্যান্ডেল ইয়ান গম ন লাইবো, সিনেমা হলর দুয়ার ইয়ান সুন্দর ন লাইবো। ইবার কলব যখন পরিষ্কার অইয়ে, ইমান যেহেতু মজবুত অই গিয়ই, আরামর বিছানা হারাম গরি দি, আজিয়া পুইছড়ার জমিনর মাঝে এলাকাবাসী অলে মাহফিল ফরাদ্দে, টাইম বাজার, পান বাজার মাঠ প্রাঙ্গণে হত সুন্দর প্যান্ডেল গইজ্জে, লাইটিং মাইকিং গইজ্জে। দুনিয়ার সমস্ত কাজকর্ম বিয়াগ্গিন ফেলি দি, নবীর মাহফিলর মাঝে শরিক অই যাগই। হারন কিয়া? নবীর হতা হইলে ইবার অন্তরর মাঝে হাঁদের, আহলে বাইতর হতা হইলে কলিজার ভিতরে জ্বলি উডে। কেন, কেন? হদে মানুষ ইবা গরিব অইত ফারে, কিন্তু ইবার নবীর মহব্বতর হারনে অন্তরর দিকে ইবা ধনী, ইবার কলবর ভিতরে প্রশান্তি আছে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা। وعلى آل سيدنا. নবীর নামে দরুদ শুনে অন্তর যাদের কাঁদে না, কাল হাশরে ভাইজান তারা নবীর দেখা পাবে না। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। হদে হুজুর, কলব ফরিষ্কার অই গিয়ই, ইমান মজবুত অই গিয়ই, মসজিদ দরদ লাগের, মাহফিল ভালা লাগের, হুজুর তানারে দেখিলেও সুন্দর লাগের। শুধু তাই নয়, ঘরর ভিতরে কলিজার টুকরা মা বাফ আছে দে, মহব্বতর মা বাফর হতা মানতে, মা বাফর সেবা গইত্তো মানুষ ইবাত্তুন ভালা লাগিবো। বড় গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। জলওয়াগর হন ইয়া ইমামাল মুরসালিন, জলওয়াগর হন রহমাতাল লিল আলামিন। মারহাবা ইয়া, মারহাবা। যাত্তুন ইমান আছে, যার কলবর ভিতরে নবীর মহব্বত আছে, ইবা হনোদিন মা বাফরে হষ্ট দিবো না, মা বাফর নাফরমানি ন গরিবো, মা বাফর সেবা গরিবো, মা বাফর খেদমত গরিবো। কি রকম কলিজার টুকরা মা বাফ, আঁরারে হতিন হষ্ট গরি, মেহনত গরি, ফরিশ্রম গরি লালন পালন গইজ্জে দে। অ বাজি অল, মা বাফর হতা আল্লাহ কোরআন শরীফত হইয়্যে, আঁর দয়াল নবী হাদিস শরীফত হইয়্যে, যুগে যুগে কালে কালে যত আল্লাহর ওলি অল দুনিয়ার জমিনত আইস্যে, ইতারাও বেয়াগ্গুনে মা বাফর দোয়া লইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আল্লাহর ওলি হদে গুন মা বাফরে মাইন্যে নাকি ন মানে? মা বাফর সেবা গইজ্জে নাকি ন গরে? অ ভাই অল, মা বাফ বড় নিয়ামত। বনি ইসরাইলর মাঝে কিতাবর মধ্যে রেকর্ড আছে, স্বামী স্ত্রী দুনোজন ভালা গরি শান গরিয়েরে জীবন যাপন গরের। স্বামীও বড় নেককার আছিল। মহব্বতর বিবিয়ে স্বামীর কদম ধরি হদ্দে, "অ স্বামী, অনে তো আল্লাহর বেশি এবাদত গরন দে মানুষ, বড় একজন নেককার মানুষ। অনর মারে দেহা যাদ্দে, অনর মাইবো বেশি নেককার মহিলা, পর্দানশীন মহিলা। অ বাজি, স্বামীও নেককার, এই ফোয়াইবার মা আছিল দে, মাও বেশি ভালা মাইয়াফোয়া আছিল, নেককার মহিলা আছিল।" বিবিয়ে হদ্দে, "অ প্রাণের স্বামী, আঁত্তুন উগ্গো মা আছে দে, আঁর বিয়া শাদি অই গিয়ই, আঁর মাত্তুন ঘরর মাঝে হনকিয়া নাই। মায়ে ঘরর দুয়ারত বই বই হাঁদের দে। অনে পারমিশন দিলে, অনুমতি দিলে আঁর মারে কিনি আঁর হাঁছে আনিত ফাইজ্জুম। মায়ে আঁরে দেখিবো, আঁইও আঁর মারে দেইক্কুম, মা-ঝি দুনোজনর কলিজা ঠান্ডা অইবো। স্বামী তো ভালা মানুষ আছিল, নেককার আছিল। ও বিবি, ঠিক আছে, অনর আম্মাজানরে আঁর বাড়ির মাঝে আনো। এবার বাড়িত আইন্দে, কিন্তু কিতাবত লেখের দে, মাইয়াফোয়ার মা আছিল দে বেশি হারাফ, স্বামীর মা আছিল দে বড় নেককার। ইবা অল্প দিনর ভিতরে ষড়যন্ত্র শুরু গইজ্জে। মার বিরুদ্ধে বিভিন্ন হতাবার্তা হর, মাইয়ারে মগজ ধুলাই গরের, ধুকা দের। ও মাইয়া, আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। অ মা, কিয়া? তোঁয়ার স্বামীরে হইবা দে, তোঁয়ার শাশুড়ি আঁরে বেশি ঘৃণা গরের, আঁরে অবজ্ঞা গরের। আঁই ঘর ইয়ানত আছি দে, ভাত দুয়া হাইদ্দে, ইয়ান বরদাস্ত গরিত ন ফারের। তোঁয়ার শাশুড়ি চাদ্দে আঁই ঘর ইয়ানত্তুন বাইর অই যাইবল্লাই। এই রকম কিছু হারাফ হতা স্বামীর মার বিরুদ্ধে বিভিন্ন হতাবার্তা যখন মাইয়ার মগজর ভিতরে ঢুকাই দি, মাইয়া হদ্দে, অ মা, অনে টেনশন ন গইজ্জন। আঁর স্বামী যখন আইবো রাতিয়া, আঁই বিয়াগ্গিন বুঝাই দিয়ুম আজিয়া। স্বামী যখন ঘরত ঢুইক্কে, বিবি আস্তে আস্তে গরি হানে হানে হর, ও স্বামী, মনে গইজ্জিলাম দে অনর মা বেশি নেককার মাইয়াফোয়া। ইবা তো আসলে ভালা নয়। হদে, কি হইতে লাইগ্গো দে, আঁর মা তো ভালা, পর্দানশীন মহিলা। ও স্বামী, অনর মায়ে আঁর মারে বেশি বেশি হষ্ট দের, আঁর মারে ঘৃণা গরের। অনর মায়ে চাদ্দে আঁর মারে ঘর ইয়ানত্তুন বাইর গরি দিবাল্লাই। স্বামীয়ে চোগর ফানি ছাড়ি দি, ও বিবি, আঁর মার বিরুদ্ধে হতা ন হইয়ো। ইক্কিনে আঁর মায়ে হষ্ট দিলো, বয়স অই গিয়ে, সইজ্য গরিবা, আর হদিন বাঁচিবো? এন হইয়েরে বিবিরে তসল্লি দের, সান্ত্বনা দের। কিন্তু এত হারাফ মাইয়াফোয়া আছিল দে, নিজর মাইয়ার মগজ ধুলাই গইজ্জে দে। ও ঝি, ন ন, আঁই ঘর ইয়ানত ন থাইক্কুম, হয়তো তোঁয়ার স্বামীর মায়ে থাকিবো অথবা আঁই থাইক্কুম। উ থাকিলে আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। চঅ না বা, এতাল্লাই পর্দানশীন মা খালা মা বইনল, অনেক মা আছে দে, নিজর মাইয়া অলরে প্রশ্রয় দেয়। চাইয়ো না বা, মা বাফত্তুন আলগ গরিবাল্লাই, মুহাব্বতর ভাই অলত্তুন, বইন অলত্তুন পৃথক গরিবাল্লাই চেষ্টা ন গরিবন। মাইয়ারে বুঝ দিবন দে। ও ঝি, মা বাফ ছাড়িয়েরে লাল শাড়ি ফরি স্বামীর ঘরর মাঝে ঢুইক্কো দে, ইয়ান তোঁয়ার আসল ঠিকানা। স্বামীরে যেমনি ভাবে ইজ্জত গরিবা, কদর গরিবা, স্বামীর মা বাফরও সম্মান গরিবা। মা বাফ মনে গরিয়েরে বেশি বেশি মুহাব্বত গরিবা। এন হইয়েরে মাইয়ার মা বাফত্তুন মাইয়ারে বুঝ দন্নান, ওয়াজ ইয়ান গরন্নান দরকার আছে না নাকি নাই? ইবা হদ্দে আঁই ন থাইক্কুম। হদে, তোঁয়ার শাশুড়ি আঁরে বরদাস্ত গরিত ন ফারের। এইভাবে মাইয়া প্রতিদিন স্বামীরে হর, ও স্বামী, ইয়া কেন গইত্তাম? আরেকদিন সকালে সূর্য উদিত অনর ফরে মুহাব্বতর মা গুজরি হাঁদি উইট্টে। ও ফুত, তুঁই হডে আছো? ফোয়া হদ্দে, মা, আঁই তো বাড়িত আছি। ও ফুত, আঁর চোগর জুতি গিয়ে গই, আঁই অন্ধ বনি গেলাম। আঁই চোগে ন দেখির, কেন গইত্তাম? মায়ও হাঁদের, কলিজার টুকরা সন্তানও হাঁদের। মা ফোয়া দুনোজন বেড়াই ধরি হাঁদের দে, আকাশ বাতাস পর্যন্ত কান্না শুরু গরি দি। ও মা, টেনশন ন গইজ্জন, আল্লাহ হয়তো ফরীক্ষা গরের দে। এনে মুহাব্বতর বিবি ডাক মারের, ও স্বামী, এতদিন ফইয্যন্ত অনর মায়ে চোগে দেইক্যি, নিজে নিজে চাই চাইয়েরে চলাফিরা গইজ্যি। আজিয়া আঁধা অই গিয়ে গই, ইবারে আঁই ধরি ধরি ঘরত্তুন বাইর গরি ন ফাইজ্যুম, ঘরর ভিতরে ঢুকাইতে ন ফাইজ্যুম, হানা ফিনা টেবিলর মাঝে আনি দিন ন ফাইজ্যুম। এই আঁধা ইবার সেবা কিন্তু আঁই গরি ন ফাইজ্যুম। হয়তো তোঁয়ার মারে ঘরত্তুন বাইর গরি দো, না হয় আঁরা মা-ঝি দুনোজন ঘর ইয়ান ছাইরগুম, ঘরত্তুন যাইয়ুম বই। এইভাবে বিভিন্ন ভাবে হষ্ট দের, স্বামীর দিলর মাঝে আঘাত আগিয়ে, বেথা আগিয়ে। চোগর হোনদি ফানি ছাড়ি দি মারে হদ্দে, মা, আঁই যাইয়ুম বই সারাদিন ব্যবসা গরিবার লাই, দোকান গরিবার লাই। আঁই সারাদিন টাইম বাজারর মাঝে ব্যবসা গইজ্যুম। এডে দিনর বেলায় অনরে হতিন হষ্ট দে আঁই তো ন জানি। অনে চোগেও ন দেহন। হানার ভিতরে বিষ মিক্সচার গরি, বিষ প্রয়োগ গরি হাবাইতো ফারে। মারে মা, অনরে জল্লাদ ইবার হাতর মাঝে দঅনত্তুন বড় অরণ্য জঙ্গলর ভিতরে রাখি আইস্যুম বই। এন হইয়েরে মারে ঘরত্তুন বাইর গরি লই যার গই দে জঙ্গলর ভিতরে। অবুক জঙ্গলর মধ্যে রাখিয়েরে সন্তান যখন ওয়াপেস বাড়ির দিকে আই যার গই, মায়ে ডাক মারি হদ্দে, ও ছেলে, হডে যাইতা লাইগ্যো দে? ও ফুত, আঁর চোগর জুতি গেইয়ই, আঁই অন্ধা বনি গেলাম, চোগে ন দেখির। আঁরে হডে রাইক্যো দে, হন জাগার মাঝে আইন্যো দে? ও মা, ইয়ান হনিকিয়ার বাড়ি নয়, হনিকিয়ার ঘর নয়। ডাইরেক্ট জঙ্গলর ভিতরে অনরে রাখি যার গই দি। ও ফুত, কিয়া? আঁই মা তো এডে থাকি ন ফাইজ্যুম। আঁর চোগর মাঝে ঘুম ন আইবো। হিংস্র প্রাণী বাইরিয়েরে আঁরে ছিঁড়ি ফাড়িয়ে ভক্ষণ গরি ফেলাইবো। ও ফুত রে, 10 মাস 10 দিন ফইয্যন্ত তোঁয়ারে হষ্ট গরি ফেডত রাইক্যিলাম দে। দুনিয়া দেহাইয়েরে 2 বছর ফইয্যন্ত বুকের দুধ পান গরাইলাম। ও ছেলে, আস্তাই ধরি ধরি আঁডা শিকাইয়ি দে আঁই মা ন না? এন্ডিল্লা কলিজার টুকরা মা ইবারে কেনে জঙ্গলর ভিতরে রাখি যর গই দি? ও ভাই, একজন উর্দু কবি বেশি সুন্দর গরি হদ্দে, میری اماں ہے کتنی اچھی، میری ماں ہے کتنی سچی، پالا تھا مجھے گود میں لے کر، پھرتی رہتی دن بھر رات بھر، روتا دیکھتا چھاتی لگاتی، چومتی اور دودھ پلاتی، بچپن جب یاد آتی، میرے دل کی کلی کھل جاتی۔ انگلی پکڑ کر پاؤں چلایا، کبھی اٹھایا، کبھی بٹھایا، گہوارے میں کبھی جھلانا، بوری دینا اور سلانا۔ میری اماں ہے میری اماں، تیری خدمت میرے ایماں۔ اماں تو ہے خدا کی رحمت، تیری خفگی خدا کی لعنت۔ فرمانا ماں ضروری ہے، تعمیل قرآن ضروری ہے۔ বড় গরি হন সুবহানাল্লাহ। কলিজার টুকরা মা, কেমন মা হইত ফারন্নি? پالا تھا مجھے گود میں لے کر۔ ও মা, অনে আঁরে বুকত লই, কোলত লইয়েরে হষ্ট গরি ফাইল্যন দে। روتا دیکھتا چھاتی لگاتی۔ আঁরা ফুজ্জি অলে হাঁদিলে মতর মুহাব্বতর মা আইয়েরে এন গরি বুকত বাজাই লইতো। چومتی اور دودھ پلاتی۔ ও মা, আঁরে চুমা খাইলান দে, মাথার তালু থেকে পায়ের তালু পর্যন্ত শরীরর মাঝে হনো জাগা বাকি নাই। আঁরার মুহাব্বতর মা বাফর ওঁঠ ন বাজে দে। এন্ডিল্লা ওষ্ঠ দুনো লাগাই লাগাই চুমা খাইয়ন দে মা। অনে আঁরে বুকের দুধ পান গরাইয়ন দে মা। بچپن جب یاد آتی، میرے دل کی کلی کھل جاتی۔ ওই শৈশবর হতা, ছোড হালর হতা যদি মনত ফরে, ও মা বাপ, অন্তর ফাড়ি যাগই, কলিজা ইয়ান ছিঁড়ি যাগই। আজিয়া হডে গিয়ে মা, হডে গিয়ে বাফ, অন্ধকার কবরর মাঝে শুই রইয়ে দে। আঁর অনেক মুরব্বি অল, যুবক ভাই অল, আজিয়ার মাহফিলর মাঝে আছে দে, যারা মা হারাই ফেইল্যে অথবা মা বাপ দুনোজন হারাই ফেইল্যে, মাহফিল শেষ গরি বাড়ি যায়, মা বাপ বুলি হই ডাকিত ন ফারে। শুক্রবারে জুমার নামাজসান ফরি ঘরত যাইয়েরে মা বাফর সুগন্ধি ন ফায়। ঈদে কোরবানি, ঈদর নামাজ ফরি ঘরত যাইয়েরে মা বাফর কদম ধরি সালাম গরিত ন ফারের দে। ও মা বাপ, আজিয়া হডে গিয়ুম গই দে, ভিডা বাড়ি গছাই দি, গাছ গুছালা গছাই দি, এন গরি ঘর দুয়ার আঁধার গরিয়েরে, ফুজি অলরে শোক সাগরর মাঝে ভাসাই দি, মোহাব্বতর মা বাপ অন্ধকার কবরর মাঝে শুই রইয়ে। ও ভাই, এতল্লাই মা বাপ থাকিতে কদর গরো, মা বাফর ইজ্জত গরো গই, মা বাফরে সম্মান গরো গই। মা বাফরে যদি ইজ্জত গরিত ফাইল্যে, মা বাফর মন্নান খুশি গরিত ফাইল্যে, আল্লায়ে ফোয়া ইবারে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আঁর খোদা তুলি লইবো, জগতর মাঝে দামি সম্মানী বানাই দিবো দে মা বাফর দোয়ার বদৌলতে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া তইলে আঁরার দরকার আছে না নাকি নাই? আল্লাহ হদ্দে, "ওয়া বিল ওয়ালিদাইনি ইহসানা।" ও বন্দা, মা বাফর লই সৎ আচরণ গরিবা, ভালো ব্যবহার গরিবা। মা বাফর দিকে চোগরে লাল লাল গরি ন চাইবা, মা বাফরে ধমক দিয়েরে হতা ন হইবা। হারন কিয়া? মা বাফে আঁরাল্লাই হষ্ট গইজ্জে দে ফোয়া ইবারে যদি ডঁর গরিত ফাইল্যে, আঁর ফোয়া উর ডুয়ার মাঝে যখন বল আই যাইবোই, ফরিশ্রম গরি গরি আঁরা বুড়ো হালে হাম গরিত ন ফাইজ্জুম দে, লড়িত ন ফাইজ্জুম দে। ওই টাইমর মাঝে এই সন্তান ইবা আঁরার মা বাফর চিকিৎসা গরিবো, আঁরার সেবা গরিবো। আজিয়া অনে যখন মা বাফরে ধমক দি হতা হইবন, ইতারার মন্নান ছুড়ো অই যাগই। ও আল্লাহ, হডে যাইয়ুম দে, হন জাগাত যাইয়েরে বসবাস গইজ্জুম দে। আজিয়া অনেক ফ্যামিলি দেহা যায়, মুহাব্বতর মা বাফরে মারের দে, ঘরত্তুন বাইর গরি দের দে, বিচার আচার চলের দে, মা বাফরে ভাত ন দের, গাড়ার দুয়ারগান দি মাছ বেচে দে, হনোদিন আধা কেজি মাছ ফইজ্জন্ত মা বাফরে কিনি ন দের। বড় গরি হঅ, নাউজুবিল্লাহ। ও কলিজার টুকরা সন্তান রে, আঁই মারে এন গরি জংলার ভিতরে রাখি যর গই দি। ও ফুত, তোঁয়ারে ফেডত লই শত শত রাইত ঘুম যাই ন ফারি দি। আজি আঁই মারে জঙ্গলর মাঝে ফেলি রাখি, তুই ঘরত যাইয়েরে আরামর বিছানার মাঝে ঘুম যাবি। আঁই মা তো ঘুম যাই ন ফাইজ্জুম, ও ফুত, তারফরও বদদোয়া ন দিয়ুম। আহা, মুহাব্বতর মা বাফ জংলার ভিতরে বই বই চোগর ফানি ছাড়ি দিয়েরে হাঁদের। এইদিকে ফুতে ফিছে ফিরি ন চায়, বিবির হতা রক্ষা গরিবার লাই। আঁর বিবি তো আঁর মারে বেশি বেশি হষ্ট দের। মারে জংলার ভিতরে রাখি বাড়ির দিকে চলি আইস্যি। এদিকে দেহা যাদ্দে রাত যখন গভীর অই গিয়ই, রাইত 12টা, 1টা, 2টা বাইজ্জে, ফাআরর ভিতরত্তুন, জঙ্গলর ভিতরত্তুন বাঘ ভাল্লুক বাইর অইয়্যে অবা, চতুর্দিকে এনে মহিলা ইবারে ঘিরি ফেলাইয়্যে। স্বামীর মা আছিল দে বড় নেককার মাইয়াফোয়া। কি মাইয়াফোয়া? বেশি নেককার মাইয়াফোয়া আছিল, বেশি পর্দানশীন ভালা মাইয়াফোয়া আছিল। চতুর্দিকে বাঘ ভাল্লুকে ঘিরি ফেলাইয়্যে, ভয়ানক আওয়াজ বাইর অর। ইবাত্তুন ডরা গিয়ই। হঠাৎ গরি আঁর খোদা উগ্গো ফেরেশতা নাজিল গরি দি। ওই ফেরেশতা ইবা মহিলা ইবার পাশে থিয়াইয়েরে ফুছার লদ্দে, ও মহিলা, অনর আশেপাশে মাতেদ্দে এগুন কি? ও বাজান, আঁই তো চোগে ন দেখি, আঁই কেন গরি হইতাম? হদে অনে চোগে ন দেখিলেও এক্কান কিয়াস গরি, চাপুস গরি, অনুমান গরি হঅন না। অনর আশেপাশে মাতেদ্দে এগুন কিসের আওয়াজ অইত ফারে? তহন মহিলা ইবার জুবানদি বাইরে দে, ও বাজান, আঁত্তুন মনে লদ্দে, এগুন উট অইত ফারে, অথবা গরু অইত ফারে, অথবা ছাগল অইত ফারে। হদে অনর জুবানদি যেগিন বাইর অইয়ে আঁর খোদা বিয়াগ্গিন বাস্তবায়ন গরি দেখাইবো। বড় গরি হন সুবহানাল্লাহ। এন হইয়েরে ফেরেশতা ইবা আল্লাহর দরবারর মাঝে চলি আইস্যে। এইদিকে রাইত যখন খতম অর, সন্তানত্তুন চোগর মাঝে ঘুম নাই। ইতারা মা-ঝি দুনোজন খুশি অইয়্যি। মা হদ্দে, ঝি, ফরানর মাঝে ফানি আইস্যি। এতদিন ফইয্যন্ত ইবার লাই যা খরচ ফাতি যাইতো, বিয়াগ্গিন আঁই ফাইয়ুম, ডাবল ডাবল ফাইয়ুম। খুশি অই গিয়ই, দুনোজন আনন্দিত অইয়্যি। এইদিকে ফুতে ফজরর টাইমর মাঝে মার লাই তো সারা রাত হাইন্দে দে, বালিশ ফইয্যন্ত পুড়ি গিয়ে গই। সকালে হানা হাই ন ফারে, আঁর মা হন অবস্থার মাঝে আছে হই ন ফারি। ইয়ান হইয়েনে ঘরত্তুন বাইর অই মারে যেডে রাখি আইস্যি, ওই জংলার দিকে রওয়ানা দি। যাইতে যাইতে জঙ্গলর ভিতরে যখন ঢুইক্কে, দেহা যাদ্দে মুহাব্বতর মা বই বইয়েরে জিকির গরের, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আরে, আরেক্কা মুহাব্বত লই হন না বা, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, বলেন মুর্শিদ জানে ঠিকানা, আমরা যাব সোনার মদিনা। লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বক, মায়ে জিকির গরের, আল্লাহরে ডাকের। মহিলা ইবা আছিল দে নেককার। ইবা কি আছিল বাবা? বেশি ভালা মাইয়াফোয়া আছিল। জুবানর মাঝে আল্লাহর জিকির আছে। এইদিকে মার চতুর্পাশে দেহা যাদ্দে অনেক উট, গরু, ছাগল। ফোয়া সইজ্য গিয়ে, ও মা, অনরে হনো বাঘ ভাল্লুক হিংস্র প্রাণী হামলা ন গরে, আক্রমণ ন গরে? আঁর ফোয়া আইস্যো নাকি? ইয়ো মা, আইস্যি দে। আঁর মারে জল্লাদর হাতত ন দিয়েরে জঙ্গলর মাঝে রাখি গিয়ি দি, বাঘ ভাল্লুকে হাই ফেলাইলে বউত ভালা অইবো এন হই। ও মা, ঘরত গেইলাম বই, কিন্তু ইতারা মা-ঝি দুনোজন খুশি অইয়্যি। আঁই ফুতর চোগর মাঝে ঘুম নাই। সূর্য যখন উদিত অইয়্যে, ও মা, অনরে চাইবার লাই জঙ্গলর মাঝে চলি আইস্যি দে। এন্ডিল্লা অবা অনেক ফুত আছে দে, ইদ্দে কোরবাইন্য ফইয্যন্ত আলাদা ঘর বাঁধি ফেলাইয়ে, হনোদিন বড় বাড়িত ন যাদ্দে মা-বাফরে চাইবার লাই, আছে না নাকি নাই? মুহাব্বতর মা-বাফে হইতো ন ফারে, এই ফোয়া ইবারে বিদেশর জমিনত ফাটাই, লক্ষ লক্ষ টিয়া হামাই, বাদি বাদি আইয়েরে বিয়া শাদি গরি ফেলাই, মা-বাফর খোঁজ খবর ন লই, বিদেশত্তুন যা টিয়া ফইসা বিয়াগ্গিন শ্বশুর বাড়িত যাগই। কিন্তু ফোয়া ইবা এনে বিদেশত্তুন দেশত আইয়েরে হনদিন মারে মা বুলি হই ন ডাকের, বাফরে বাফ বুলি হই ন ডাকের। বড় বাড়িত ন যাদ্দে, মা বাফে ঈদর নামাজ ফরি ঘরর দুয়ারগানদি বই থাইক্কে। আজিয়া আঁর ফুত আইবো আঁর মা বাফরে চাইবাল্লাই। দুনিয়ার ফোয়া বিয়াগ্গুন আইস্যে, নিজে হষ্ট গরি ফেডত রাকি দুনিয়া দেহাইয়ে দে, গার রক্ত ফানি গরি ফেলাইয়ে দে ফালিবাল্লাই। এন্ডিল্লা সন্তান ইবা বাড়িত ন আইয়ে মা বাফরে চাইবাল্লাই। বড় গরি হন নাউজুবিল্লাহ। ও ভাই, শান্তি ন ফাইবা। এতাল্লাই দুনিয়াত যদি শান্তি ফাইতো চ, মা বাফর ইজ্জত গরিবন, মা বাফরে কদম ধরি থাকিবন। ও মা, আঁই টাইম বাজারর মাঝে মাহফিলত গেইলাম দে, এডে হুজুর তারা হইয়ে দে, কোরআন হাদিস ফরি ফরিয়েরে, মা বাফ অইয়ে দে বড় নিয়ামত, বড় সম্পদ। ইক্কিন আঁর মাথার মাঝে হাত্তান দিয়েরে দোয়া গরি দন চাই। আঁই ফানর বরজ গরিবাল্লাই যাইর গই, আঁই লবণর মাডত যাইর গই, আঁই গাড়ি লইয়েরে রোডত যাইয়ুম। অফিস গরন ফরিবো, দোকান গরন ফরিবো, ব্যবসা গরন ফরিবো। অনরা মা বাফ দুনোজনে ইক্কিনি দোয়া গরি দঅ। ও ভাই, গ্যারান্টি আছে, আজিয়ত্তুন মা বাফরে মাতাইয়েরে, মা বাফরত্তুন দোয়া লই ঘরত্তুন বাইরিবন দে, আল্লায় অনর শুভ হাম ইয়ানর মাঝে আরো বেশি কল্যাণ দান গরিবো, অনর পায়ে পায়ে কদমে কদমে বরকত দিবো। বড় গরি হঅ, সুবহানাল্লাহ। মুহাব্বতর মাজানের হদ্দে মা, অনেক উট, গরু, ছাগল দেহা যার। ও ফুত, ইন হত্তুন আইলো আঁই তো হই ন ফারি। হ্যাঁ, তুঁই তো আঁরে রাকিয়েরে গেইয়ো গই। রাইত যখন গভীর অইয়ে, এনে জংলার ভিতরত্তুন কিছু প্রাণী বাইর অইয়ে দে, ভয়ঙ্কর আওয়াজ। আঁই একটু গরিয়েরে ভীতি সম্পন্ন অইলাম। হঠাৎ গরি আঁরে হন উগ্গা ডাক মারি হদ্দে, ও মহিলা, অনর আশেপাশে মাতেদ্দে এগুন কি? ও ভাই, তো চোগে ন দেহি, আঁই কেন গরিয়েরে হইতাম? ও ছেলে, তখন আঁত্তুন ফুছার লদ্দে, চোগে ন দেহিলেও ইক্কিনি কিয়াস গরি হন না, কিসের আওয়াজর মতো লাগের? তখন আঁই হইয়ি দে, উডর মতো, গরুর মতো, ছাগলর মতো লাগের। ইবা আঁরে জোয়াব দিয়ে দে, অনর জুবানদি যেগিন বাইরি, আল্লায়ে বাস্তবায়ন গরি জগতরে দেহাইবো। এই হতান হইয়েরে ইবা অদৃশ্য অই গিয়ই। ও ফুত, হয়তো আল্লার পক্ষত্তুন হন ফেরেশতা, হন নিয়ামত আল্লায় আঁরে দান গইজ্জে দে। ও মা, আইয়ন চাই, জংলার ভিতরে ন রাইক্কো, আঁর মারে ঘরত লই যাইয়ুম বই দে। এনে মারে হাঁদর উঅর লই, উট, গরু, ছাগল বিয়াগ্গিন সাথে লইয়েরে বাড়িত চলি আইয়ের। মা ঝি দুনোজন আনন্দিত অই, এনে গাডার গানদি দেহা যাদ্দে, সন্তানে মারে হাঁদত লই যখন ঘরর ভিতরে ঢুকের, ও বউ, ইবারে হডে রাইক্কিলা? আঁরারে হইলা দে জংলার ভিতরে রাইক্কো। ইয়া তো ইবারে বাঘ ভাল্লুকে হাই ন ফেলায়। জীবিত আছে, পাশাপাশি আরো উট, গরু, ছাগল দেহা যার। ও স্বামী রে, তোঁয়ার মারে হন জাগার মাঝে রাইক্কিলা দে? তোঁয়ার মা তো সহি সালামত আছে। উট, গরু, ছাগল ইন হডে ফাইয়্যো দে? স্বামীয়ে হদ্দে, ও বিবি, বেশি হতা ন হইয়্যো, বেশি হতা ন হইয়্যো। আঁর মারে দুনিয়ার যে হনো জাগাত যদি রাখি দিয়ই, আল্লাহ যেহেতু আঁর মার উঅর রাজি আছে, দুনিয়ার হনো বাঘ ভাল্লুক ফইজ্জন্ত আঁর মারে হামলা ন গরিবো। আঁর মা ইবা আল্লার ওলিয়া, এতাল্লাই আঁর মারে আঁর খোদা হেফাজত গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। ইন নবীর মুহাব্বতত ফাইবন দে বা। নবীর মাহফিল দেখিলে আঁরাত্তুন মুহাব্বত লাগে নাকি ন লাগে? সুন্দর লা ফরিবো তো। এতে রাস্তা দি আঁডি যার গই দে। হদ্দে বা, এনে দুইজন, ফাঁচজন, চাইরজন, 10 জন আঁডি যার গই। হদ্দে ইয়ান চেয়ারম্যানর বাড়ি। এন হইলে মতর হল্লা টানি চেয়ারম্যানর বাড়ি দিক্কা চায় নাকি ন চায়? আর হদ্দুর গিয়ে হদিন এমপি সাবর বাড়ি। এন হইয়েরে ইক্কা চার। হদ্দে টাইম বাজার ইয়ান অমুকর মার্কেট। এন হইলে হল্লা টানি যায়। ও নবীর আশেক অল, আজিয়া এন গরি রাস্তা দি আঁডি যর গই দে। নবীর মাহফিল ন না, ওবা নবীর মাহফিল বলে এক্কা হল্লা টেনি চাইয়ে না, নবীর মাহফিলত বইয়ে না। চেয়ারম্যানর ঘরর ইক্কা চাইত ফাইল্লা, এমপি সাবর মার্কেটর ইক্কা চাইত ফাইল্লা, অমুক অমুক দামি দামি মানুষ অলর ব্যবসা প্রতিষ্ঠানর ইক্কা তুঁই হল্লা টানি চাইয়ো। আর মদিনার রসুলর মাহফিল চলের দে, নবীর মাহফিলর ইক্কা কেনে তুঁই ন চাইলা? এতল্লা আশেকে রসুল হঅ দুইবা, যিবা নবীর মাহফিলর কদর গরিবো, ইজ্জত গরিবো, নবীর মাহফিলত আইয়েরে বই যাইবো গই, আঁর নবীর উপর দুরূদ শরীফ পাঠ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। ঠিক না বেঠিক? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। সেই নবীজির রওজা দেখবে, সেই নবীজির রওজা দেখবে গেলে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সে মদিনায় শুয়ে আছেন, সে মদিনায় শুয়ে আছেন নবী মুস্তফা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া। হদ্দে আঁর মা একজন আল্লাহর ওলিয়া, আল্লাহ আঁর মারে কবুল গইজ্জে দে। তইলে অলিয়া অলরে জংলার বাঘ ভাল্লুকে ফইজ্জন্ত চিনে নাকি ন চিনে? চিনে ন বা? নবীর গোলাম পরিচয় দেন যখন সফিনা, নবীর গোলাম পরিচয় দেন যখন সফিনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা, ইহ পর জগৎ যাহার জন্য বিজয় হয়, ইহ পর জগৎ যাহার জন্য বিজয় হয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। দু জাহানে কি যে হবে আমার পরিচয়, দু জাহানে কি যে হবে, দু জাহানে, দু জাহানে, দু জাহানে কি যে হবে আমার পরিচয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। তইলে আল্লাহর ওলি অলরে জংলার বাঘ ভাল্লুক, হিংস্র প্রাণী, বাঘে সিংহ ফইজ্জন্ত চিনে নাকি ন চিনে? হযরত সফিনারে ইয়া সিংহ রাস্তা দেহাই দিয়ে না? হদ্দে বিবি, আঁর মারে হনোদিন বাঘ ভাল্লুকে হামলা ন গরিবো, আঁর মা তো আল্লাহরে চিনে। বড় গরি হঅ না সুবহানাল্লাহ। মনে মনে চিন্তা গরের, অবুক দুশমনি গইজ্জিলাম দে হষ্টত ফেলাইবাল্লাই। ইয়া তো আরো ইতারা মা ফোয়া দুনোজন লাভবান অইয়্যি। উডর, গরুর, ছাগলর মালিক বইন্যি। এইদিকে এনে মায়ে ডাক দিয়ে, "ও ঝি, তাড়াতাড়ি আইয়ো চাই।" হদ্দে মা, কেন লাগেদ্দে? "ও ঝি, আঁই ঘুমত্তুন উডিবার সময় যে চোখ খুলিয়েরে দেখি দে আঁর চোগত জুতি নাই, আঁইও তো আঁধা অই গেলাম গই তোঁয়ার শাশুড়ির মতো।" এবারে এনে স্বামীর হাঁছে গিয়ে, "ও স্বামী, আঁর মাও তো চোগে ন দেখের, তোঁয়ার মায়ে চোগে ন দেখে দে যে জাগার মাঝে রাখি আইস্যিলা, আল্লায় তোঁয়ার মারে উট, গরু, ছাগল দান গইজ্যে দে, ওই জাগা ইয়ানর মাঝে আঁর মারেও রাখি আইয়ো। হারন কিয়া? এই উট, গরু, ছাগলর মালিক অনে অইয়ন দে, আঁরে তো ভাগ ন দিবন। ইয়ার মা যহন আঁদো গিয়ই, আঁর মাও যদি জাগা ইয়ানত থাকে, আল্লায় আঁর মারেও উট, গরু, ছাগলর ব্যবস্থা গরি দিবো। ইনর মালিক আঁই অইয়ুম দে ন না? মায়ে হাঁদি উইট্যে, ও যে কি হইতে লাইগ্যো দে, আঁই জংলার ভিতরে হাইল্লাগা থাকি ন ফাইজ্যুম। ও মাইয়াত্তুন ডর লাগের, কিন্তু নিজর মাইয়া হদ্দে, মা, অনরে আঁত্তুন ন লাইবো, অনরে এডে বলি দি অইলেও আঁত্তুন উট, গরু, ছাগল এগিন লাগের দে। এত দুনিয়া লুভী, শেষ ফইয্যন্ত ঘরত্তুন বাইর গরিয়েরে যহন মারে টানি টানি ওই জঙ্গলর ভিতরে রাখি আইস্যি, হাউমাউ গরি হাঁদের। স্বামীয়ে হদ্দে, ও শাশুড়ি, অনর মাইয়া হইয়ে দে অনরে জাগা ইয়ানর মাঝে রাখিবার লাই, আঁরে হইয়েরে হনো ফায়দা নাই। ইবা তো চোগে ন দেখের, ইয়ান দি ফরি রইয়ে। এবার নেককার সন্তান, নেককার স্বামী বাড়ির দিকে রওয়ানা দি। মা ফুয়া দুনোজন খুশি অইয়েরে সারা রাত আল্লার এবাদত গইজ্যি। এইদিকে মাইয়ার চোগর মাঝে ঘুম নাই। হঁত্তে রাইত খতম অইবো, আঁর মারে হঁত্তে বেড়াই আইন্যুম, ভালা গরি গরম ফানি দি গোসল গরাইয়ুম, উট গরু ছাগল হঁত্তে ফাইয়ুম দে। ইয়ান চিন্তা গইত্যে গইত্যে যহন রাইতর 11টা, 12টা, 1টা, 2টা বাজের, দেহা যার দে জংলার ভিতরত্তুন বাঘ ভাল্লুক বাইর অই হাউমাউ গরের। আওয়াজ ইবা শুনিয়েরে মহিলা ইবা হাঁদি উইট্যে। ও ভাইঅল, ঠিক সেই মুহূর্তে আল্লাহ পাক রব্বুল আলামিন ওই ফেরেশতা ইবা নাজিল গরি দি। ফেরেশতা ইবা আইয়েরে ফুছার লর, ও মহিলা, এই জঙ্গলর ভিতরে অনর আশেপাশে মাতের দে গুন কি? ও বাজি, আঁই তো চোগে ন দেখি, ন দেখিলেও ইক্কিনি অনে ধারণা গরি, কিয়াস গরি হন না। হদ্দে, আঁই এক্কান ধারণা গরি দে, আওয়াজে বুঝা যার দে, এগুন হিংস্র প্রাণী বাঘ ভাল্লুক অইত ফারে। হদ্দে, অনর জুবানদি যিয়ান বাইর অইয়ে, আল্লাহ ইয়ান বাস্তবায়ন গরি দেহক। এন হইয়েরে ফেরেশতা ইবা আল্লার দরবারর মাঝে গিয়ে গই। ও হুয়ানক টাইম বাজার, আঁর ব্যবসায়ী ভাইঅল, আঁর চাকরিজীবী ভাইঅল, আঁর ড্রাইভার ভাইঅল, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। এইদিকে আল্লাহর ফেরেশতা ইবা আল্লাহর দরবারর মাঝে চলি আইস্যি। বাঘ ভাল্লুকে শেষ পর্যন্ত মহিলা ইবারে ছিরি ফারিয়েরে ভক্ষণ গরি ফেলাইয়ে, মহিলা ইবারে ছিরি ফারি খাই ফেলাইয়ে। রাইত যহন খতম অইয়ে, মুহাব্বতর স্বামীর কদম ধরি হদ্দে, ও স্বামী, ইক্কিনি উডো না, জংলার ভিতরে যঅ, আঁর মারে ভালা গরি গোসল দিবার লাই আঁই গরম ফানির ডেকচি ও চুলার মাঝে তুলি দিলাম। আঁর মারে ইক্কিনি তাড়াতাড়ি আনি দঅ, উট গরু ছাগল ইউনর মালিক বনিবার লাই আঁত্তুন বেশি বেশি মনে হদ্দে। এন হইতে দেরি, এন স্বামী ঘরত্তুন বাইর জংলার ভিতরে রওয়ানা দি। কিতাবর মধ্যে রেকর্ড আছে, ওই জঙ্গলত ঢুকিয়েরে মুহাব্বতর শাশুড়িরে দেহা ন যার, কিছু হাড় হাড্ডি ফরি রইয়ে, ইন বিয়াগ্গিন হাতত লই, ব্যাগর ভিতরে লইয়েরে বাড়ির দিকে রওয়ানা দি। এডে তো মানুষ নাই, বুঝা যাদ্দে রাতিয়া বাঘ ভাল্লুক ইবারে ছিরি ফারি ভক্ষণ গরি ফেলাইয়ে। ও ভাইঅল, ঘরর ভিতরে যহন চলি আইয়ের, কিরে আঁর মারেও দেহা ন যার, উট গরু ছাগল কিছু দেহা ন যার, ও স্বামী হাতর মাঝে কি লইয়ো দে? এনে তলে ইবা যহন ওই শপিং ব্যাগ ইবা যহন এইভাবে উপরে গরি দিয়ে, এত্তুন বাইর অইয়ে দে টাটকা টাটকা কিছু হাড় হাড্ডি বাইর অইয়ে। ও স্বামী, এগিন কি আইন্নো দে? হত্তুন আইন্নো দে? ও বিবি, আঁই জাগা ইয়ানর মাঝে তোঁয়ার মারে রাখি আইস্যিলাম, কিন্তু সকালে যাইয়েরে দেখি দে তোঁয়ার মা নাই। সম্ভবত বাঘ ভাল্লুকে তোঁয়ার মারে ভক্ষণ গরি ফেল্লি, ছিরি ফারি খাই ফেলাইয়ে। হদ্দে, এন কেনে অইবো? মা অনর ইবা যদি বাঁচি থাকে দি অয়, আঁর মা কেনে মারা যাইবো? হদ্দে, আঁর মা আছিল দে নেককার, তোঁয়ার মা আছিল দে বদকার। আঁরা স্বামী স্ত্রী দুনোজনর সংসার এতদিন পর্যন্ত ভালা গরি চইল্যে, এডে আইয়েরে আগুন জ্বালাই দিয়ে দে তোঁয়ার মায়ে, তোঁয়ার মা দোষী দে, আঁর মারে দোষত ফেলাইবার লাই চাইয়ে। আল্লায় আঁর মারে নির্দোষ দে বাঁচাই লইয়ে, তোঁয়ার মা দোষী দে তাল্লাই দোষত গিয়ে। বড় গরি হঅ, নাউজুবিল্লাহ। দোষী হঅদে ইবা, নির্দোষ হঅদে ইবারে আল্লায় বাঁচাইলো না? বাঁচাইলো। হেতাল্লাই এক ভাইয়ে বেশি সুন্দর গরি হঅর, ফরিয়াদ গরিবি তোর গারাত তুই ফরিবি, ফরিয়াদ গরিবি তোর গারাত তুই ফরিবি, আফসোসর হাত মাথাত তুলি, আফসোসর হাত মাথাত তুলি মারিবি তোর হোয়ালত। আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত, আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত, আল্লার ধরা বড় ধরা বুঝিবা যে হাশরত। সালাতুন ইয়া। এইরকম একজন আরেকজনর লই দুশমনি গরে দে, হষ্টত ফেলাইবাল্লাই চাআ দে, কিছু কালো অন্তর সম্পন্ন মানুষ আছে না নাকি নাই? চাইয়ো না বা, নিজল্লাই যিয়ান পছন্দ গরিবন, আর উগ্গো মুসলমান ভাইয়ল্লাইও ইয়ান পছন্দ গরিবন। নিজল্লাই যিয়ান মুহাব্বত গরন, আর উগ্গো মুসলমান ভাইয়ল্লাই ইয়ান মুহাব্বত গরিবন। নিজে যেইভাবে শাইন গরি সুখে শান্তিতে জীবন যাপন গইত্তো চন, আর উগ্গো ভাইয়রেও এইভাবে সুযোগ গরি দিবন, ইবার জান মাল অনর হাছে নিরাপত্তা ফরিবো। এতাল্লাই হনো এক্কান জাগাত যাই আইল হাডিয়েরে জমিন দহন ন গরিবন, ভিডাত যাইয়েরে সীমা ন টলিবন, সুদ ঘুষর লই জড়িত ন থাইবন, হনো উগ্গো মুরব্বির লই বেয়াদবি ন গরিবন, ভাই বইনর হক নষ্ট ন গরিবন, বেচা কিনার মাঝে ভেজাল ন গরিবন। এইভাবে মানুষ অলরে যদি হষ্ট ন দন দি অয়, তইলে অনে পাক্কা ইমানদার। যিবা মানুষ অলরে সব সময় ভেজালত বাজাইয়ে, মানুষ অলরে 80 বছরর তলাত দিয়ে, অ ভাই, একদিন দেখিবা দে আল্লাহ পাক রব্বুল আলামিন নির্দোষ ইবারে তুলি লইবো। শেষ পর্যন্ত তোঁয়ারত্তুন তোঁয়ার গারার মাঝে ফরা ফরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। সৃষ্টি গরি দিবাল্লাই ইতারা ছলে বলে কৌশলে এক্কান চেষ্টা গরের। আরেকদিন নে উজির যখন ছুটি হাডার বাড়িত গিয়ে দে রি অবা, ইতারা বাদশার দরবারত আইসি হঅদে, অ বাদশা, অনে যিবারে আফন মনে গইত্তে লাইগ্গন, যিবারে উজির বানাইয়েরে নিজর মুকাররব গইজ্জন, একেবারে অনর নিকট আনি ফেলাইয়ন দে, ইবা অনর অন্তরত্তুন মুহাব্বত ন গরে। হঅদে অনর অনুপস্থিতিতে ইবা অনর বিরুদ্ধে হতা হয়, অনর বদনাম গরে। বাদশা হঅদে, ইবা আঁর বদনাম গরে দে? হঅদে জি। কি রকম? ইবা আঁর উজির ন না, আঁর বিরুদ্ধে কিয়ল্লাই ইবা হতা হইবো? অ বাদশা, আঁরা নিজর হানে উন্নি দে। ইবা এন্ডিল্লা বাজারত যাই যাই দোয়ানত বই বই 10 জন, 20 জন, 50 জন মানুষরে হঅদে, হঅদে বাদশার দরবারত থাকি ঠিক আছে। হঅদে বাদশার হাছে যাই ন ফারি, হঅদে বাদশার শরীরত্তুন বদবু, দুর্গন্ধ, এইরকম হঅদে বিভিন্ন গন্ধ বাইর অয়, হঅদে বাদশার শরীরত্তুন, বাদশা হতা হইলে বাদশার শরীরত্তুন, মুখত্তুন হঅদে বদবু দুর্গন্ধ বাইর অয়। এন্ডিল্লা এক্কান বাদশার বদনাম গরেদ্দে হনে? উজির ইবা। বড় গরি হঅ না, নাউজুবিল্লাহ। ইতারা হঅদে, অ বাদশা, ইবারে অনে ক্যান্সেল গরি দন। আজিয়েত্তুন ইবারে চাকরি আর ন দন। বাদশা হঅদে, ঠিক আছে। ইবা তইলে ছুটি হাডাইয়েরে আইয়ের দে, হালিয়া যখন আঁর দরবারত আইবো, আঁই বিচার ইয়ান গইজ্জুম। ওই উজির ইবা বাদশার দরবারর মাঝে আইবার আগে মানুষ এগুন উজিরর ঘরর মাঝে চলি আইস্যে। কিয়ল্লাই আইস্যো দে? হঅদে বাদশা অনরে যাইতে হইয়্যে। তো আঁই ছুটি হাডাইবাল্লাই আইস্যি, হালি যাইয়ুম তো। হঅদে নয়, আজিয়া যা ফরিবো। এনে দ্রুত ঘরত্তুন বাইর গরি ফেলাইয়্যে, আইবার সময় দি এন্ডিল্লা ওয়ানর টাইম বাজার দি যাদ্দে, এইল্লা দিকে যাইবার সময় দি এক্কান দোয়ানত ঢুইক্কে। দোয়ানত ঢুকিয়েরে হঅদে চা নাস্তা হাইয়্যে না, এডে ফিঁয়াজু বানাইয়্যে দে, ফিঁয়াজুর মাঝে কেঁচা কেঁচা বেশি গরিয়েরে ফিঁয়াজ দি ভালা গরি হাবাইয়্যে। অবা, কেঁচা ফিঁয়াজ হাইলে গালদি এক্কান দুর্গন্ধ আইয়্যে নাকি ন আইয়্যে? ইবারে ভালা গরিয়েরে কেঁচা ফিঁয়াজ হাবাইয়্যে। এহন ইবা মনে মনে চিন্তা গরেদ্দে, অ ভাই, আঁই যাইয়ুম দে বাদশার দরবারর মাঝে, আঁত্তুন বাদশার পাশাপাশি বওয়া ফরে, বাদশা আঁর লই হতাবার্তা হইবো, আঁরে যে কেঁচা কেঁচা ফিঁয়াজ হাবাইয়্যো, আঁর মুখ ইয়ান তো দুর্গন্ধযুক্ত অই গিয়ই, আঁই কিভাবে বাদশার লই হতাবার্তা হইত ফারি? এন হইয়েরে এক্কান মাস্ক দি ফেলাইয়্যে। ভালা গরি এক্কান মুখর মাঝে মাস্ক পরিধান গরি, মুখোশ পরিধান গরি বাদশার দরবারর মাঝে ঢুইক্কে। বাদশা চিনি ন ফারে, কিরে ইবা হন? হদে চেয়ারা ভালা গরি দেহা ন যার। ও বাদশা, ইবা এরি অনর উজির। হদে বইয়ো, বাদশার ঢাকত বইস্যে। ইতারা হানা হানা হদে, ও বাদশা, অনরে হইলাম দে হতা ইয়ান মনত আছে না? হদে কি হতা? ইবা ন না অনর বিরুদ্ধে মানুষ অলরে বুঝার দে, অনর শরীরত্তুন নাকি বদবু বাইর অয়, দুর্গন্ধ বাইর অয়। হদে অনর দুর্গন্ধ ইবা সইজ্য গরি ন ফারের দে তাল্লাই ইবার নাগর মাঝে, মুখর মাঝে মাছ ফরি গিয়ে দে। ডঁর গরি হন নাউজুবিল্লাহ। অথচ ইবা মাছ ফরি গিয়ে দে, ইবারে যখন কেঁচা ফিঁয়াজ দিয়েরে ফিঁয়াজও হাবাইয়্যি, ইবার মুখ ইয়ান দুর্গন্ধ অই গিয়ই। হদে আঁর মুখর দুর্গন্ধ যাতে বাদশার মুখত ন যা ফান, এতাল্লাই এক্কান মাছ পরিধান গইজ্জুম। ইতারা উল্টা বুঝাই দিয়ে দে, অবশ্য মানুষ ইবা মাছ ইয়ান ফইজ্যে দে, অনর শরীরত্তুন গন্ধ বাইর অর দে তাল্লাই। বাদশা রাগান্বিত অই গিয়ই, হতা তো বিয়াগ্গিন বরাবর মিলি যার গই। ইতারা যিয়ান হইয়্যে ইয়ান অইত ফারে, ইবা এন অইলে আঁর সামনে আইবার সময় মাছ কিয়ল্লা ফইল্লো? বাদশা এনে হাগজর মাঝে লেখি দি, ওই কাগজর টুরা ইয়ান ইবার হাতর মাঝে দি, ও উজির, তুঁই হাগজর টুরা ইয়ান লই অমুকর হাছে যও। এন হইয়েরে হাগজর টুরা ইয়ান লই ইবা ঘরত্তুন বাইর অর। যিবা ইবার বিরুদ্ধে দুশমনি গরের, ইবারে মন্ত্রিত্বত্তুন, চাকরি ইয়ানত্তুন একেবারে সরাইবাল্লাই চার দে। ইবা এনে ঘরত্তুন বাইর অইয়েরে উজিররে হদ্দে, উজির, তোঁয়ার হাতর মাঝে কি দিয়ে দে? হদ্দে এক্কান হাগজর টুরা দিয়ে দে না। ইয়ান আঁর হাতত দঅ, তাড়াতাড়ি আইয়ো। ইবা হাগজর টুরা ইয়ান নিজর আতত লই আগে আগে যার গই, উজির যাদ্দে ফিছে ফিছে। এনে ঘর যিয়ানত যাইতো হইয়্যে, ঘর ইয়ানর মাঝে ইবা আগে ভাগে যখন ঢুইক্কে, ফিছনে উজির ইবা যখন ঘর ইয়ানত ঢুকের, এন গরি হল্লা টানি চাদ্দে, মানুষ ইবারে দুই টুরো গরি ফেলাইয়্যে। এক জাগার মাঝে শরীল্লান ফরি রইয়্যে, আর এক জাগার মাঝে হল্লা ফরি রইয়্যে। ইবা আশ্চর্য অই গিয়ে, ওবো, আঁর আগে ঢুইক্কে দে মানুষ ইবারে তো হাডি ফেলাইয়্যে, কতল গরি ফেলাইয়্যে। ইবা আস্তে গরি এত্তুন বাইর অই গিয়ে গই, এক জাগার মাঝে বই বইয়েরে চিন্তা গরের, আল্লাহ পাক রব্বুল আলামিন কি ঘটনা দেখাইলো। ইবা এনে শেষ পর্যন্ত যখন বাদশার দরবারর মাঝে ঢুকের, বাদশা আতঙ্কিত অই গিয়ে, ডরাই গিয়ে গই। কিরে, তুঁই মানুষ নাকি জিন? হদ্দে বাদশা, আঁই মানুষ। তুঁই মানুষ অইলে তোঁয়ারে জল্লাতে কতল ন গরে না? ও বাদশা, আঁরে কতল ন গরে, তো হারে কতল গইজ্যে দে? হদ্দে আঁর ফোঁয়ারে যিবা গিয়ে ইবারে কতল গইজ্যে দে। কিয়া, কিয়া, কতল তো গরিবার হতা তোঁয়ারে। হদ্দে তোঁয়ারে যিয়ান হাগজর টুরা দিলাম, এডে লেখি দিয়ে দি, ও জল্লাদ, এই হাগজর টুরা ইয়ান যার হাতর মাঝে ফাইবা, ইবার লই হনো হতা ন হইবা, মুহূর্তর ভিতরে ফাঁসি দিবা, দুই টুরা গরি ফেলাইবা। বাদশা রে, ওই হাগজর টুরা ইয়ান আঁই ঘরত্তুন বাইর অইয়েরে মানুষ ইবা আঁর হাতত্তুন লই ফেলাইয়্যে, ইবা আঁর আগে আগে ওই জল্লাদর ঘরত ঢুইক্কে, জল্লাদে মানুষ ইবারে কতল গরি দিয়ে। বাদশা আশ্চর্য অই গিয়ে গই, কতল গরিবাল্লাই হুকুম গইজ্যি দে তোঁয়ারে, মাঝে তাই কতল অই গিয়ে দে মানুষ ইবা। কেন অইয়্যে দে হঅ? ও বাদশা, অনে কিয়ল্লা আঁরে কতল গরিবাল্লা আদেশ গইজ্যন দে? হদ্দে ইবা হইয়্যে দে, তুঁই নাকি সব সময় আঁর বিরুদ্ধে হতাবার্তা হঅর, আঁর বদনাম গরর। বাদশা রে, আঁই হনোদিন অনর বিরোধিতা ন গরি, আঁই অনর নুন হাইয়েরে প্রায় সময় গুণ গাই দি, আঁই অনর তারিফ গরি দি, আঁই প্রশংসা গরি দি। বাদশা রে, বাদশা, মানুষ যিবা হইয়্যে, ইবা সম্ভবত অনে আঁরে মুহাব্বত গরন দে, ইয়ান বরদাস্ত গরি ন ফারে দে, সইজ্য গরি ন ফারে দে, এ হতাল্লাই ইবা আঁর লই দুশমনি গইজ্যে দে। বাদশা হদ্দে, তুঁই যখন সত্যর উপর আছো, যিবা তোঁয়ার লই দুশমনি গইজ্যে, শেষ পর্যন্ত মানুষ ইবা নিজর গারার মাঝে নিজে ফরি গিয়ে, তুঁই নির্দোষ দেই আল্লায়ে তোঁয়ারে বাঁচাই লইয়্যে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলি। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা। مولانا محمد وعلى آل سيدنا. তইলে যিবা দুশমনি গরে শেষ ফইয্যন্ত ইবার গারার মাঝে ইবা ফরে নাকি ন ফরে? হদ্দে ইবা আঁর লই দুশমনি গইজ্যে, ইবা কতল গিয়ই, আঁই নির্দোষ, আসলে আঁই অনর বদনাম ন গরি, অ বাদশা, এতল্লাই আঁর খোদা আঁরে বাঁচাই লইয়্যে দে। এক্কা বড় গরি হঅ না সুবহানাল্লাহ। ও ভাই অল, এবার মহব্বতর স্বামীর হতা উনিয়েরে বিবি হাঁদি উইট্যে, ও স্বামী, আঁর মারে আঁসা আঁসা বাঘ ভাল্লুকে হাই ফেলাইয়্যে। হদ্দে হাই ফেলাইয়্যে। ও বিবি, বুঝা যাদ্দে তোঁয়ার মা অইয়্যে দে দোষী। তোঁয়ার মা যেদিন অইতে আঁর ঘরত ঢুইক্যে, আঁর মারে বরদাস্ত গরি ন ফারে, সইজ্য গরি ন ফারে। আজিয়া আঁর মার লই যখন দুশমনি গইজ্যে, আঁর খোদা তো আঁর মার উপর রাজি আছে। আঁর মা জানরে আঁর খোদা আরো সম্মান দিয়েরে বাঁচাই লই ফেলাইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। তইলে আল্লাহ যদি রাজি থাকে, রাখে আল্লাহ, মারে কে? ঠিক না বেঠিক অবা? من له المولى فله الكل. আল্লাহ যখন রাজি অইবো, খোদার সৃষ্টি বিয়াগ্গিন বান্দা ইবার ফক্কে চলি আইবো। এ হতাল্লাই একজন মজজুব আল্লাহর ওলি ঘরত্তুন বাইর অইয়্যে, ঠেঙর মাঝে ফাড়া জুতা আছিল দে অবা। ইতারার লই তো দুনিয়ার লই হনো সম্পর্ক নাই। এই রকম ফাগলর মতো কিছু মানুষ আছে না নাকি নাই? মজজুব আল্লাহর ওলি, মৌলানা রুমি হদ্দে অবা, بی‌ادب هرگز نباشی با ملنگ، هست او دریای وحدت را نهنگ. ও দুনিয়ার মানুষ, কিছু কিছু মজজুব আছে দে, দেখনর মাঝে ফোঁয়ালর মতো দেহা যায়, ইতারার লই হনোদিন বেয়াদবি ন গইজ্যো, ইতারার লই বেয়াদবি গইল্যে তোঁয়ার জীবন ফইয্যন্ত ধ্বংস অই যাইবোই। এই রকম রাস্তা দি আঁডি আঁডিয়েরে বাজারত যখন ঢুইক্যে, আল্লাহর উগ্গা বান্দা আইয়েরে এক গেলাস দুধ লইয়েরে, ইবারে হদ্দে, মজজুব ধরো চাই, অনে দুধ এগিন ফান গরন। ইবা বিসমিল্লাহ হইয়েরে তিন নিঃশ্বাসে দুধ এগিন ফান গইজ্যে, আলহামদুলিল্লাহ হইয়েরে আল্লাহর দরবারর মাঝে প্রশংসা গইজ্যে। এরফরে আঁডি আঁডি যারগই, কিছু দূর যনর ফরে একজন পুরুষ, একজন মহিলা, ইতারা দুনোজনে একবার ওপেনলি সরাসরি ভাবে রাস্তার মধ্যে থিয়াই থিয়াই হতা হর। তখন মজজুব আল্লাহর ওলি ইবা আঁডি যারগই দে, ইবার ঠেঙর স্যান্ডেলত্তুন কিছু কাদা ফুটা, কিছু ময়লা যাইয়েনে ওই মহিলা ইবার চেহারার মাঝে ফইজ্যে। মহিলা ইবার চেহারার মাঝে ফইজ্যে, পুরুষ ইবা সইজ্য গরি ন ফারে, দুঁরি দুঁরি যাই মজজুব আল্লাহর ওলিরে ধরি ফেলাইয়্যে। হদ্দে, তোঁয়ার ঠেঙর স্যান্ডেলত্তুন কিছু ময়লা আবর্জনা আইয়েনে আঁই যারে মহব্বত গরি, ইবার ফেইসর মাঝে, চেহারার মাঝে ফইজ্যে দে, এত বড় অফরাধ কেনে তুঁই গইল্যা? এন হইয়েরে থাপ্পড় মারি দিয়্যে। ওই সোয়ার ইবা হাই আল্লাহর ওলি আসমানর দিকে চাই চাই চোগর কুনদি ফানি ছাড়ি দি আল্লাহরে হদ্দে, ও আল্লাহ, অনে এই রকম ফারন দে না, কিছুক্ষণ আগে আঁরে ভালা গরি দুধ ফান গরাইয়ন, আবার কিছুক্ষণ ফরে আর উগ্গা মানুষত্তুন সোয়ার হাবাইয়ন, থাপ্পড় হাবাইয়ন। এই হতা হইয়েরে আল্লাহর ওলি সামনে দুই এক কদম ন মারে, হঠাৎ গরি দেহা যার এনে মানুষ যিবা হুজুরর গার মাঝে আঘাত গইজ্যে, ইবার শরীরত্তুন মাথাত্তুন কেশ বিয়াগ্গিন ঝরি গিয়ে গই, ইবা হাডা কুরুন্নান ধরফরার, ইয়ান দি ধরফরাইতে ধরফরাইতে মরি গিয়ই, ইবা জাহান্নামর ফানি হাইয়্যে। এলাকার মানুষ বেয়াগ্গুন দুঁরি আইস্যে, আল্লাহর ওলি মজজুব ইবারে ধরি ফেলাইয়্যে। অবা, আঁরা উম্মতে মুহাম্মদী ন না? আঁর নবী হনে কিয়ল্লাই বদদোয়া ন গরে, তুঁই কিয়ল্লা মানুষ ইবারে বদদোয়া দিয়ো দে? হদ্দে, আঁই তো বদদোয়া ন দিই। তুঁই বদদোয়া ন দিলে মানুষ ইবা হঠাৎ গরি এন গরি কিয়ল্লা মরি গিয়ে? আঁই বদদোয়া দিই দে ন। হদ্দে, ইবা আঁরে যখন থাপ্পড় মাইজ্যে, আল্লাহরে হইয়্যি দে, আল্লাহ, অনে কিছুক্ষণ আগে আঁরে দুধ ফান গরাইয়ন, কিছুক্ষণ ফরে আর উগ্গা মানুষত্তুন সোয়ার হাবাইয়ন, শুধু এতটুকু হতা আঁই হইয়্যি দে। হদ্দে, আল্লাহ পাক রব্বুল আলামিন মুহূর্তের ভিতরে বিচার ইয়ান গরি ফেলাইয়্যে। তার মানে হলো, এই মহিলা ইবার চেহারার মাঝে যখন ময়লা ফইজ্যে, মহিলা ইবারে দেইত ফারে দে মরদ ফোয়া ইবা, এতল্লাই মরদ ফোয়া ইবা আঁরে সোয়ার মারি দিয়্যে, আঁরে দেইত ফারে দে উগ্গা লামকানর খোদা আছে, আল্লাহ ইবা সইজ্য গরি ন ফারে, আঁই দেইত ফারি দে, আঁর বান্দা ইবারে যখন মারিলি, শেষ ফইয্যন্ত ইতারে আঁর খোদা ধ্বংস গরি দিয়্যে দে। বড় গরি হঅ, সুবহানাল্লাহ। আছে নাকি নাই? এতাল্লাই বউত ভাই অলে হদ্দে ফোঁয়াল ফাল্লা, অবা ফোঁয়াল ন। মালেক সাব আজিরে ফোঁয়াল ডাকে বউত, কিয়া হদ্দে ইবা হাল্লাই ফোঁয়াল অইয়ে দে, আল্লাহ এবং আল্লাহর রসুলল্লাই ফোঁয়াল অইয়ে দে। বড় গরি হন সুবহানাল্লাহ। আল্লাহ তো আল্লাহর রসুলর প্রেমর মাঝে যখন জান কোরবান গরি দিয়ে, অনরা ন দেহন না বা, এই মগনামা ঘাটত যাইয়েরে লক্ষ লক্ষ মানুষ এই সাগর ইয়ান ফার অইয়েরে কুতুবদিয়ার জমিনত যাদ্দে। ও মালেক সাব আজি, অনে কি হাজ গইজ্জন দে, আজিয়া মইশখালীর মানুষ, সারা দুনিয়ার মানুষ, বিয়াগ্গুন অনল্লাই ফাগল অই গিয়ই। উজুরে জোয়াব দিবো দে, আঁই দুনিয়ার জমিনত জায়গা জমিন ন জুড়াই, কোটি কোটি টাকার ব্যাংক ব্যালেন্স ন গরি, আঁই সুন্দর এক্কান দামি বাড়িও ন গরি। আঁর জীবনান গিয়ই দি আল্লাহ এবং রসুলর ফক্কে হতা হতে হতে। বড় গরি হঅ, সুবহানাল্লাহ। সুন্দর একটা নৌকা বানাইয়া, সেই নৌকাতে পাল তুলিয়া যাব আমি বঙ্গোপসাগর পাড়ি দিয়া, যেথায় আমার মালেক শাহ আছেন শুয়া, যেথায় আমার মালেক শাহ আছেন শুয়া। সুন্দর একটা নৌকা বানাইয়া, সেই নৌকাতে পাল তুলিয়া যাব আমি বঙ্গোপসাগর পাড়ি দিয়া, যেথায় আমার মালেক শাহ আছেন শুয়া, যেথায় আমার মালেক শাহ আছেন শুয়া। সালাতুন ইয়া। আল্লাহর অলি অল লাইবো নাকি ন লাইবো? আল্লাহর অলি অলর দামান ধইল্লে অলি অলে আঁরারে ফাটাই দিবো দে আঁর নবীর কদম মুবারকত, আঁর নবী ফোঁছাই দিবো দে আল্লাহর হাঁছে জন্নাতর ভিতরে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র তোমায় আমি চাই, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র তোমায় আমি চাই, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। সালাতুন ইয়া আলাইকুম। তুমি যদি আমার হও, দিব উপহার দয়াল জীবনটাই আমার। বড় গরি সুবহানাল্লাহ। আল্লাহর অলি অলরে লাইবো নাকি ন লাইবো? তুমি যদি আমার হও, দিব উপহার দয়াল জীবনটাই আমার। তুমি বললে চলে যাব, তুমি বললে চলে যাব, যেথায় নাও সেথায়। কিছু চাই না শুধু মাত্র তোমায় আমি চাই, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। কান্দাইও না ও ভান্ডারি, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র তোমায় আমি চাই, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। মারহাবা ইয়া। এতাল্লাই ইক্কিনে আল্লাহর অলি অলরে মুহাব্বত গরিবন, আইয়ের দে হালি অবে শবে বরাত, প্রস্তুতি লন। কেন গরি নিজর জীবনর গুনাহ মাফ গরাইয়ুম, কিভাবে আল্লাহর নেককার বান্দা বইন্যুম। ও পর্দানশীন মা খালা মা বইনল, আইয়ের দে হালিয়া রাইত ইবা বেশি বড় রাত। ইক্কিনে অনরা এবাদত গরিবাল্লা চেষ্টা গরিবন। তওবা গরন গই অবা। তওবার দরজা এখনো খোলা আছে, আছে নাকি নাই? এখনো সূর্য ফুগদি উলেদ্দে, তওবার দরজা খোলা। আঁর নুরুন নবী হদ্দে, যেদিন সূর্য ফছিমদি উলিবো, তওবার দরজা বন্ধ অই যাইবোই। এতাল্লাই এহনো ফইজ্জন্ত তওবার দরজা খুলা আছে, তওবা গরন, আল্লায় তওবা কবুল গরিবো, জীবনর গুনাহ মাফ গরি দিবো। আল্লাহ বলতে লাগলেন, আমি দুই প্রকারের মানুষকে বেশি বেশি মহব্বত করি, পছন্দ করি। 1 নাম্বার হলো, ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা, যারা তওবা করে তাদেরকে আমি আল্লাহ বেশি মহব্বত করি। 2 নাম্বার হলো, ওয়া ইউহিব্বুল মুতাতাহহিরিন, যারা পবিত্র থাকে, ওই পবিত্রতা অর্জনকারীদেরকে আমি আল্লাহ বেশি পছন্দ করি। বড় করে বলে সুবহানাল্লাহ। আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, ইক্কেনে তওবা গরন গই। আল্লায় ডাকি হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদারঅল, তুবু ইলাল্লাহি তাওবাতান নাসুহা। তোঁয়ারা তওবা গরো গই আল্লার হাঁছে সংশোধনী তওবা। এমন তওবা, তওবা মানি গুনাত্তুন ফিরি আইয়ন, আল্লারে হইবন দে, ও আল্লাহ, অতীত জীবনর গুনা বিয়াগ্গিন সামনে আনিলাম, শতানর ধুকাত ফরি গুনাগিন গইজ্জি দি, আল্লাহ এক্কেনে দয়াল নবীর উসিলায় আঁর গুনাগিন মাফ গরি দন, আঁর তওবা কবুল গরন। এন হই হইয়েরে আল্লার দরবারর মাঝে তওবা গরন। আগামী হালিয়া শবে বরাত, এত বড় রাত, অনে নফল নামাজ ফরিবন, ইয়ানদি যাইয়েনে কুরআন শরীফ তেলাওয়াত গরিবন, জিকির আজকার গরিবন, নফল নামাজ ফরিবন, আল্লার দরবারর মাঝে হাঁদিবন। যদি তওবার মতো তওবা গরিত ফাইল্লি, আল্লারে ডাকার মতো ডাকিত ফাইল্লি, আল্লায়ে বান্দা ডাকিবে শুনিবো, বান্দার ডাকর মাঝে সাড়া দিবো। ও বান্দারে, তোঁয়াত্তুন কিসের দরহার? যদি তোঁয়াত্তুন রিজিক লাগে, আঁই খোদা রিজিকর ব্যবস্থা গরি দিয়ুম। তোঁয়াত্তুন যদি হনো বিফদ থাকে, বিফদ ইয়ান দূরীভূত গরি দিয়ুম। ও বান্দা, তোঁয়াত্তুন যদি সন্তান লাগে, আমি আল্লাহ তোমাকে সন্তান দান করব। বান্দারে, এত রাতিয়া এন গরিয়েরে চোগর ফানি ছাড়ি দি কিয়াল্লা হাইন্দা লাইগ্গো দে? ফেরেশতা অলে হদ্দে, খোদা, বান্দা ইবা অনরে বেশি বেশি ডরার। আল্লাহ পাক রব্বুল আলামিন জিজ্ঞাসা গরে, ও ফেরেশতা, আঁর বান্দা তো আঁই খোদারে ন দেখে, জাহান্নাম ন দেখে, পুলসিরাত ন দেখে, কবরর আজাব কি রকম ন দেখে, এরফরেও আঁর বান্দা ইবা কিয়াল্লা তওবা গরেদ্দে, হাঁদেদ্দে? ফেরেশতা অলে হদ্দে, ও আল্লাহ, অনর বান্দা ইবা মদিনার রসুলর হতা বেশি বিশ্বাস গরে, নবীরে ন দেখিলেও টাইন বাজারর জমিনত আঁর নবীর ওয়ারিশ অলে, আলেম উলামা অলে কোরআন হাদিস ফরি ফরি হইয়ে দে, এগিন দিলর হান দিয়েরে শুইন্যে, আমল গইজ্জে, বিশ্বাস গইজ্জে, এতাল্লাই বান্দা ইবা গভীর রজনীতে আরামর বিছানা হারাম গরি দি, এই মাঘ মাসর শীতর মধ্যে ঠান্ডা ফানি দি অজু বানাই এন গরি হাঁদেদ্দে। আল্লাহ হদ্দে, ও ফেরেশতা, আঁর বান্দার জীবনর গুনাহ মাফ গরি দিলাম, তওবা কবুল গরিলাম, আঁর বান্দাল্লাই জান্নাতর ভিতরে কামরা তৈয়ার গরিলাম, আল্লার রহমতর দরিয়ার মাঝে জোশ মারি ওই সময় দি মারা গিয়ে দে, ইন্তেকাল অইয়ে দে। যেই মাইয়া মদর বোতল হাতত্তুন লইয়েরে টেবিলত্তুন ফেলি দি ফেলাইতো দে। ও কলিজার টুকরা মাজান, অনে ঘর ইয়ানর ভিতরে কি গইত্তে লাইগ্গন দে? আব্বা, ইয়ান তো দুনিয়া নয়, ইয়ান বেহেশত। আল্লায় আঁরারে বেহেশতর মাঝে রাইক্কে দে। ও বাপ, অনে কিয়াল্লা জাগা ইয়ানর মাঝে আইস্যন? অজিয়া হই ন ফারি, আঁরে সাফে দুঁরাদ্দে, এতাল্লাই গেইলাম দে, উগ্গো দুর্বল বিখ্যাত মানুষ ফাইলাম, ইবা আঁরে বাঁচাই ন ফারে। আর একটু সামনে গেইলাম, এডে দেখিলাম দে আগুনর গর্ত। এত্তুন আবার আইলাম, আঁরে দুর্বল মানুষ ইবা জাগা ইয়ান দেখাই দিয়ে দে। অজি, অনে ঘর ইয়ানর ভিতরে আছন, তইলে ইয়ানর নাম জন্নাত? হদ্দে জি, ইয়ানর নাম জন্নাত, ইয়ানর নাম অইলদে বেহেশত। আব্বারে, অনরে আঁই ন অইতুম বুলি, আজিয়া সাফ ইবা ক্ষতি গইত্তো, হামলা গইত্তো। ও মাজান, সাফ ইবার ফরিচয় কি? সামনে যিবা দুর্বল মিক্কান মানুষ দেখিলাম, ইবার ফরিচয় কি? আগুনর যিবা গর্ত দেখিলাম, ইবা হন গর্ত? ও আব্বাজান, আগুনর যিবা গর্ত দেইক্কন, ইবা দুনিয়ার হনো গর্ত নয়, ইবা অইলদে জাহান্নাম। যিবা সাফ দেইক্কন, ইবা অইলদে অনর জীবনর গুনাহ, যত পাপ গইজ্জন দে, মদ হাইয়ন দে, গাঁজা গুজা হাইয়ন দে, যত খোদার নাফরমানি গইজ্জন, এন্ডিল্লা খোদার নাফরমানি গইজ্জন দে, এই গুনাহ পাপ বিয়াগ্গিন সাপ বনি গিয়ে দে। যিবা অনে দুর্বল মিক্কা মানুষ দেইক্কন, ইবা অইলদে অনর নেক আমল। তার মানে অনর জীবনর মাঝে অনে ভালা হাজ হম গইজ্জন দে, এতাল্লাই নেক আমলর ইবা দুর্বল মিক্কান দেহা গিয়ে। অনত্তুন পাপ বেশি দে, গুনাহ বেশি দে, এতাল্লাই সাপ ইবা, এত বিরাট অজগর সাপ, ইবা অনরে দুঁরার দে, ইন অইলদে অনর পাপ, অনর গুনাহ। অনে জাহান্নামত যাইবন গই দে, কিন্তু অনরে নেক আমলে বাঁচাই ন ফারিবো, যেহেতু নেক আমল দুর্বল দে। ও মাজান, আঁরে কি হইতে লাইগ্গো দে, আঁত্তুন তো ভিতরে কম্পন সৃষ্টি অইয়ে। আব্বারে হতদিন ফইজ্জন্ত গুনার রাস্তার মাঝে থাকিবন? আজিয়া শবে বরাতর রাইত ন না, ইক্কিনি আল্লার হাঁছে তওবা গরন গই, এবাদত গরন গই, আল্লায় অনরে মাফ গরি দিত ফারে। এন্ডিল্লা যদি অনর সওয়াব নেক আমল যদি দুর্বল অয়, অনে কেন গরি বাঁচিবন? এনে ঘুম ভাঙি গিয়ে, ঘুম ভাঙনর ফরে দেহা যার দে স্বপ্নর মাঝে দেইক্কে দে অবা, ইবা রু রু গরি হান্দি আল্লার হাঁছে তওবা গইজ্জে। বড় গরি হও, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ।